ครับพี่น้องครับ มื้อนี้มาเบิ่งต้นบักถั่วนะครับ มาเบิ่งต้นบักถั่วอยู่สวน ขึ้นมากับต้นข้าวโพดนะครับ บัดทีนี้ก็มาเห็นเพิ่นเอาปลาพอดี สิถ่ายบรรยากาศให้พี่น้องเบิ่งครับ ไฮ่ตรงนาครับผม โอ้ อ้ายข่อยกำลังทำพิธีพุ่นครับ ไหว้ครู ไหว้ครู แต่จริงๆมันมีใส่ พี่โบ พี่โบไหว้ครูอยู่ ขอเจ้าที่ ขอเจ้าที่ครับ ไหว้ครู ไหว้ครูครับ โอ้ ได้แล้ว ได้แล้ว ติดแล้ว ทีมงานครับ ทีมงาน ใส่ละ ใส่ไว้นั่นบ่ แม่นครับ ไปไล่ทั้งคุณมัน เดี๋ยวสิไปไล่ได้บัดนี้ เดี๋ยวตะไลครับ แม่นครับ เอ้า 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 โอ้ย มันไล่เป็ดเตะไล่ไก่เลยนะ โอ้ ไล่ปลาเด้เนาะ โอ้ย อยากลงน้ำเด้ มา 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 มาน้อง พุ่น พุ่น เบิ่งด่างเริ่มมีปฏิกิริยาแล้วด่างน่ะ เห็นบ่ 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 โอ้ยเนาะ พุ่นน่ะ เห็นแผงแล้ว เห็นแผงแล้ว ตีท้องใส่แล้วพุ่น อย่าพลาด อย่าพลาด ปล่อยไปหั่นละ ปล่อยไปหั่นละ อันนั้นแม่นปลาบ่ ฮะ ปลาคือไก่หั่น ขั้น นี่นะครับ ลงด่างแล้วนะครับ มีครีบเท่านั้นหนึ่ง ลงแล้ว ลงแล้ว ปลาได้เนาะ นี่ครับ ลงด่างไว้นะครับ ปลาไหลครับ โอ้ พุ่นน่ะ หลากหลายสไตล์เก่งกาจ อาจารย์ ใช่ครับ ฝากช่อง ฝากช่องนำกัน นะครับผม ฝากด้วยนะครับเด้อ ช่องของคุณพี่ปอยฝ้ายมาลัยพรนะครับ ทาง ครับ YouTube นะครับ ครับ โอ้ เครื่องมือเพิ่นดีเนาะ แล้วก็ฝากช่องน้องครับเด้อ ครับ หลากหลายสไตล์เก่งกาจครับ ครับผม นี่หันหน้าหากัน นี่ถ่ายกันอยู่เด้นี่ สองช่องนี่มื้อนี้บ่ธรรมดาเด้ ทุกช่องทางเลยอ่ะ เอา เอา เบิ่งพี่น้องลุ้นซอยกัน นี่ครับ นั่นๆๆ เห็นบ่ เห็นบ่ ปลาเข้าแล้วนะครับนี่ ปลาถืกด่างเลยนี่ เฮ้ย เดี๋ยวจั่งถ้าเบิ่งนะครับว่ามันเป็นปลาหยังนะครับ ตัวน้อยตัวใหญ่นะครับ จั่งถ้าเบิ่งทีเดียวนะครับ ย่านเป็นปลาปิก้าอยู่ นี่ครับนี่ อุปกรณ์นี่ขนาดว่าได้ปลานี่ ใส่ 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 ย่างแล้วนี่ โอ้ ให้เตรียมมันทานมาแล้วบ่ เตรียมมาแล้ว ปาด คือได้บรรยากาศแต่ว่า เริ่มไล่มาแล้วครับ เป็นนามาแล้ว มาดู มาดู ยางไว้หลายตี้ว่าซั่น บ่ทันกัน ผู้อยู่กลางหน่อยคนพุ่นเนาะ ยังอีกเลย ว่าแต่กันหลายวะ เอาแล้วครับ ก็สิมาใส่ด่างตัวนี้แหละ นี่ ตักเส้นเดียวเลย ควงคล้องไปเลย จ่อเข้ามาแล้วครับ จ่อเข้ามาแล้ว อ๋อ คือจ่อ คือเงียบแต่วันนี้ จังหวะ ได้เบิ่งหมอลำเหมิดบ่วะ เอ้ย ก็บ่ติงเลยวะ ติดอยู่หั่นละ ดึงเบิ่ง ได้เบิ่งหมอลำเหมิดบ่ปะ ดึงเบิ่ง ดึงเบิ่ง โอ้ มันก็แล่นกลับคืนก็มีเนาะ ยามเขาไล่มา มันก็บ่ได้มาเบิดเนาะ บ่ฟังเฮาเลยบ่ มันก็ฉลาดอยู่เนาะ มันก็ยูเทิร์นกลับแล้ว บ่ฟังเฮาเลย บ่ บ่ นี่บ่ข้างนั้น ตอนนั้นมันเห็นแผงมันนั่นเด็ด เด็ด เอา เด็ด ถุง ถุง ถุงก่อน เอาถุงมาเนี่ย โอ้ย คันบ่มีน้ำมันสิปลาหลายกว่านี้เด้ ปลาอยู่น้ำก็ปลาอยู่ โอ้ ปลานิล ปลานิลใส่สวยอยู่น่ะ เท่าไหร่ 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 ฮ้องคือ โอ้ย บรรยากาศพุ่นล่ะ โอ้ย พุ่นล่ะ เอา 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 จักตัว จักตัว โอ้ย พุ่นล่ะ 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 มันคืออะไรดอก โอ้ย มาดีอยู่นี่ตัวนี้ จักตัว จักตัว หก เอาถุงมา เอาถุงมา บาทเดียวจักตัว เดี๋ยว เดี๋ยว เนี่ยล่ะมันนี่ เวียฟัง เพิ่นนี่เวียฟังฉลาด พูดนะ ฮู้จักเบิดฮอดนิสัยปลา เอาละครับ ได้แล้วครับ นี่ครับ เนี่ย ปลาหยังล่ะครับ ยกโชว์มากันนะ บ่จักแต่เลขออก ฮะ มื้อนี้ต่อเลขออก ตายแน่นั่นแหละ ผมมัดดีบ่นี่ เอายกโชว์กันนะ พี่สาร ได้สองรอบ ยกโชว์กันนะครับ ปลาหยังครับนี่ ปลา ปลานิล เดี๋ยว อุ้ย ได้แล้วครับ ได้แล้ว ปลานิลแน่นอนเลยครับนะ นิลใหญ่ นิลใหญ่ ว้าย พี่ลำโบ โอ้ ยกโชว์ พุ้นน่ะ พุ้นน่ะ นี่นะครับ ปลานิลนะครับผม นี่ได้แล้วครับ โอ้ หนึ่งแต้มนะครับนี่ นี่ก็ขนาดกลางตะดางดินี่ คันบ้านแหงสิคักกว่านี่ โอ้ย ซ้ำนี่ละ ครับ โอ้ นี่ได้แล้วนะครับนี่ ใส่นี่บ่แม่นใส่ตัวนี้เด้ หมดโล งามอยู่ ตัวใหญ่ ตัวใหญ่ บ่ฮอดโลนบ่ แม่นครับ ประมาณ 10 ขีด โอ้ย 10 ขีด เฮ้ย ปลานิลทุกตัวเลยบ่ ใส่อยู่นี่สุดยอดเลยครับ แม่นครับ ป๊าด ตัวนี้ใหญ่ ตัวกำลังสิเอาขึ้นมาน่ะ ตัวแรกว่าเป็นปลาเข็ง โอ้ฮะ ใหญ่โพด อะไรแทนปลานิล โอ้ ตัวนี้งาม ใหญ่คัก โอ้ย เดี๋ยว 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 ปลานิลใหญ่ ปลานิลใหญ่ หนึ่ง สอง คันนับหนึ่ง สอง สาม ฮ้องวู้ได้ เดี๋ยว เพิ่นน่ะผู้ตัดต่อยูทูบ โอ้ย เอาพุ่นเอา อ้าว หนึ่ง สอง สาม อีกแล้วพี่น้อง แต้มสอง ตัวนี้นะครับ โอ้ย บาดเนี่ย ให้มันลงอันตะไคร่ก่อนเด้อปลานั่นน่ะ เออ โอ้ จังบุ้ย ใครได้บาดถือว่าได้กินได้บาดเนี่ย หลุดออกหั่นน่ะ โอ้ คัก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  เอา มา พี่น้อง ปลาหลายครับพี่น้อง ครับ โอ้ บรรยากาศก็ดีดีจ้ะ ได้ปลานวลจันทร์จักตัวไป มีพ่อปลานวลจันทร์น่ะ มีอยู่ตลาดบางหันว่า อู้ หลายแฮง ตลาดมารวยนั่น เทียบเลย หมายถึงอยู่หนองนี่นะ เออ เห็นนะครับ โอ้ อย่าจันแฮงหลาย อย่าจันแฮงหลาย เป็นหยังจังจันแฮงบ่ได้ แม่ทั้งนี้ เอ้อ เฮ้ย นี่ไง แข้ง ป๋าเชื่อไหมเนี่ย นี่ ดูตัวนี้ ดูตัวนี้ เป็นกระเทยหรือไง แข้ง ตัวใหญ่นะ ตัวใหญ่ โอ้ โชว์หน่อยเด้เพ่ เออ น้องตื่นเต้นนะเพ่ ดู ดูนี่ มีแนวอื่นปนเลย มีแนวอื่นเลย เอามาทางเรือก่อนไหม ปลานิลอย่างเดียวเลยบ่ ปลานิลไซส์ใหญ่ มากค่ะ มาเดี๋ยวเจอกันครับ คนหนองนี้ได้กินแต่ผมนี่แหละพี่ ไซส์นี้สวยเนอะ หมอสารมาได้แต่ตัวใหญ่ ได้แต่ตัวน้อยๆ เขาดีใจนะเขาว่านี่อะไรเนาะ เขาบอกว่า ปลาได้แต่ตัวใหญ่แล้วสาวได้แต่ตัวใหญ่เปล่า เออ แต่ปลาไซส์สวยนะ สวยสวย เดี๋ยวเดี๋ยวเดี๋ยว โชว์โชว์ เออ เอาปลาสลิดโชว์สักสองตัวสิพี่เอ้ย เจอแต่ปลานิล นิล ลูกจันทร์คะ ไปเล่นอย่างนั้นกับผู้ใหญ่ไม่ได้นะ มันมาเป็นหมู่เลยเนาะ เขาแบบกำลังหวานเลย เป็นฝูงไง มันโลเนี่ย เออ โลได้ โลได้นี่ เออ โลได้นี่ โอ้ 10 ขีดได้ผมว่าเนาะ เออ เก้า ชั่งกันไหม สวยสวยสวย ให้พี่ฝ้ายจ่าย ถ้าคนไหนชนะพี่ฝ้ายจ่าย โอ้ย ขีดละ 2,000 เอา วันนี้ใครถูกหวยเอา โอ้ย ไม่ได้ซื้ออะพี่ มาครับ ไปหมด ค่อยๆ ค่อยๆ อย่ายก อย่ายกสูง ป๊าด ผมปักมือไปเลย มันมีตัวหนึ่งติดอยู่นี่ แม่นบ่ มีตัวหนึ่งอยู่เนี่ย ใช่ล่ะ ตาย ดิ้นบ่ ดิ้นบ่ ไปแล้วบ่ เห็นบ่ ไปแล้วมั้ง ปลานี่ อ้าว คนละตัวบ่ เบิดละ อ้าว ว่าเป็นตัวนั่นบ่ บ่ บ่ครับ โอ้ย ไปแล้ว โอ้ย มันแขวบ่จักคือ ครับ มาเบิ่งครับ บัดนี้ เอาลุงไส้เอาขึ้นมาทั้งผีแล้วมา ครับ โชว์ ครับ ครับ โชว์ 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 พ่อก็ได้ รอบแรก ดูผลงานครับ เบิ่งผลงานอ้ายข่อย พ่อเนาะ นี่นะครับ ผลงานนะครับผม ครับ โอ้ย ขนาดรอบแรกนี่ รอบแรกครับ รอบแรกครับ ตลาดมารวยก็บ่งาม โอ้ย รอบแรกนะครับ รอบแรกครับ รอบแรก รอบแรก ตัวนั้นสวยมากเลย สวยมาก อันนี้ปลานิลนะครับพี่น้อง นี่ปลานิลมีตัวใหญ่งามๆเลยนะครับ ใส่งามเนาะ โอ้ สวยงาม สวยงาม สุดยอด ถ่ายภาพนิ่งไว้นำเด้อ เดี๋ยวมาอัน ท่าเกลือนี่ย่างนะครับ จัดการเลยครับ จัดการเลย ตั้งไฟไว้ถ่า งามงาม ได้หลายโลอยู่เนาะ ครับ 10 ได้ไว้ บ่ถึงหรอกครับ บ่ถึงหรอก เจ็ดเนาะ ครับ ประมาณนี้นะครับ จะงามอีหลี ปลาใส่งามอีหลี ตัวนั้นน่ะเฉียด 10 เอ้ย ไปคุณแล้ว ไม่เป็นไร ไม่เป็นไร คุณแล้วกัน แช่น้ำไว้ดิถ้าเขา ใส่งาม ใส่งาม เดี๋ยว ครับ ไอ้สายเห็นไหนตัวนี้เป็นหยัง ขอบคุณครับ ได้เลยเนาะ สองตัว สำหรับน้องนี่ไม่มีปัญหาอยู่แล้ว สองตัว สวยงาม เหมาะ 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 หัวเพิ่น เอ้ย นายผ่าน เอ้ย ถูกแล้ว ข่าวเด้อ บาดมือบ่ ครับ บาดมือนี่ บ่เป็นหยัง จริงๆ จริงๆ คันบ่บาด นี่รอบแรกครับ ได้ประมาณ 7 โลครับ อันนี้รอบสองครับ ไล่อีกคนละมุมนะ คนละด้าน โอ้ ไล่เลาะหญ้าพุ่นนะ มันอยู่น้ำยาละ รอบสองครับ มาละ ไก่เข้ามาแล้ว ไก่เข้ามาแล้ว เดี๋ยวมันจะมีพวกตัวฉลาดอะ ไอ้พวกตัวใหญ่ๆ อะ มันจะมี มันจะกระโดดข้ามเลยอะ มันจะกระโดดข้ามให้เราเห็นเลย ไก่เข้ามาแล้ว ไก่เข้ามาแล้ว ใส่ล่ะ อยู่ใส่อะ คือเงียบแท้เนาะเดี๋ยวนี้ ดู เชื่อเสียงว่าได้บ่ เอาสันไม่ได้ใส่เด้อ เป็นตลก ถ้าสันบ่ถือว่าตลกเด้ เป็นไงเนาะ เอามีดซีดีถึงงวดนี้ มีดเนี่ย โอ้ย เงียบปะ ถึงปะ เฮ้ย อ้าว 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 เป็นไง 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 สองด้วย เอาสิ ได้ป่ะ ซุ่ม ซุ่ม บ่เงียบปานใดดอก ซุ่ม อันนี้ซุ่ม มันยังไม่ดิ้นไง ไอ้งวดนี้ปลานิลเยอะ คราวที่แล้วเนี่ยนวลจันทร์เต็มไปหมดเลย นวลจันทร์ตัวเท่าขาเนี่ย ตัวกินปลานิลมาหรือเปล่าคะ เมื่อคืนก็ซื้อสองตัวนะ ไอ้ตัวเล็กอะ ใช่ ซื้อที่ตลาดคลอง 8 อะ เมื่อคืนผมก็ไปซื้อพี่ ซื้ออะไร ซื้อปะ ผมซื้อ 55 ไป โอ้ แพงหน่อย เบอร์ตอง เดี๋ยวจะเก็บก้างไว้ ถ้ามันออก 54 นี่ฮานะเนี่ย เอ้ย มันออกแล้ว ฮะ ออกแล้ว เหรอ เดี๋ยว ไม่แน่นะหวย เดี๋ยวนะ ออก 54 นี่ฮา ตามไปถึงดิน ประธานชมรม หัวหน้าใหญ่ ประธาน นั่งกำกับ ผมผู้กำกับครับ ผู้กำกับครับ แต่นี่หมอปลาลงสวิงหมดแล้วครับ นะ สู้มือปราบไม่ได้ครับ สุดยอดครับพี่ชาย ปราบกันสามคนเสร็จแล้วครับ นี่กำลังใส่ลงไป หันหน่อย นี่ ถ่ายซะ ถ่ายซะ ใสงามมาก แม่ไซส์เดียวกันดีจังเลย เออ ไปไล่มองไง ครับ ครับ ไปดูไล่มองไงบุ เอาขี้เหนียวก่อน นู่นหัวยังมีอีกตัว แต่ตัวไม่ใหญ่นะ มาแล้วครับ ขึ้นมาแล้ว นี่ มันต้องมีแนวส่วนแล้วพี่ คันบ่มีแนวส่วนบ่ได้ดอก มันพังทีเดียวเว้ย ระวังไฟ ระวังไฟ มันไปแห้งเนาะ นี่ระวังไฟ เห็นบ่พวกหายมาเอา เอ้ย บอกหมู่โตโตเสียว มาได้นะ แต่ว่าหันมา ตากันเด้อ เถียงกันเด้อ โอ้ย ได้ปลานิลหลายคักครับ ปลานิล งวดก่อนมาน่ะ ปลานวลจันทร์เต็มหนองเลย เดี๋ยวนี้ปลานวลจันทร์จักไปใส่ บ่เห็นจักตัวเลย ตลาดแล้วหลาย พี่จะอดค่ะ มาเอาอยู่นี่ไปขายตลาดบ่ อยู่ซอยนวลจันทร์หมดหลายครับ นวลจันทร์ นี่นะครับ ปลานิลนะครับ เต็มเลยนะครับ นี่ตัวใหญ่ครับ ได้อยู่นี่ พูดล่ะ พูดล่ะ ตัวนึงอยู่มุมพูดล่ะ ตัวนึงอยู่ไกลผู้โดยสาร ครับ ครับ ตัวนึงอยู่หัวมุมอ่ะ เย็นๆ เดี๋ยวเฝ้าให้ เออ เย็น อ๋อ ตัวนี้ใหญ่ ฮะ ตัวริมนั่นน่ะ นั่นน่ะ นั่นน่ะ เนี่ย ใหญ่ปะ ไม่ ไม่ ปลาสาวแบบตัวเมื่อกี้น่ะ สาวเขากำลังแรง เขาดิ้นแรง อุ้ย ลมหนาว โอ้ย มันหนาวจริงเหรอ เออ หนาวได้กี่วันเนาะ เดี๋ยวไป เจ้าผู้หนึ่งย่างนำฟังก็ได้ เดี๋ยวผู้เอาส่วนทางนี้ลากไปนะ อ้าว แผนสอง แผนสามอีกทีวะเนี่ย แผนสำรองด้วย โอ้ อ่ะ ครับ สุดยอดนะ ให้เพิ่นย่างนำฟังหน่อยนะ ให้ถึงหัวเกินน้ำเลย ปลานิลใหญ่นะครับ สองตัวครับ บรรยากาศ เอาเกลือทาแล้วก็เอาใบตองโอบนะครับ สูตรใดครับนี่ หอมกินใบตองเลยครับ สูตรใดครับ อาจารย์เก่งกาจ เป็นสูตร เห็นนะ ทาเกลือ ทาเกลือครับพี่ปอยฝ้าย หากินพอกัน ทาเกลือแล้วก็เอาใบตองโอบได้ไหมพี่ โอ้ นี่นะครับ หลากหลายสไตล์เก่งกาจ ครับผม โอ้ย มันได้สุดแนวเนาะ ต้องหลากหลายสไตล์เก่งกาจ มีหยังให้พี่น้องได้เบิ่งแปลกๆ ครับ ย่างธรรมดากับย่านบอส ย่านบอสคากุมู ครับ เอาใบกล้วยใส่ เอาใบกล้วยใส่แล้วมันจะหอมใบตอง โอ้ หอมใบตองเนาะ ครับ บ่แม่นใส่ซื่อเด้ ใส่หอมใบตอง นี่ก็ช่องของคุณพี่ปอยฝ้ายนะครับ นี่เพิ่นก็กำลังถ่ายคือกันนะครับ ครับ จ้ะ ฝากให้เด้อพี่น้องเด้อ กดติดตาม กดซับหมูนะครับ ซับสไครบ์ คนจ่ายตังค์ไม่อยู่อ่ะ ฝากกดติดตามนะครับเนาะ ทั้งสองช่องนะครับ แฟนๆ ของช่องคุณพี่ปอยฝ้ายนะครับ กลับมากดติดตามของช่องหลากหลายสไตล์เก่งกาจ